พี่น้อง สวัสดีกับบรรยากาศแดดๆ พี่น้องมื้อนี้ คลิปนี้ก็เอารถไถลงมาไถหานี่พี่น้อง ไถโซนนี่พี่น้อง เนี่ย ไถบ้องต้มๆ นี่นะพี่น้อง โอ้โห มันสิไถ เห็นแล้วพี่น้อง น้ำน้อยๆ จังซี่แหละพี่น้อง นี่น้ำน้อยๆ นี่แหละ ว่ามันสิลุ่มอยู่บ่ พวกนี้เคยเอารถไถเนี่ยมาดันดินไปนะพี่น้อง มันละต่ำพี่น้อง ช่วงหั้นนั่นแหละ ช่วงแล้งหั้นนะพี่น้อง ก็สิมาไถนี่แหละพี่น้อง ไถรอบใหม่พี่น้อง ไถใหม่ ไถผ่านสองพี่น้อง เนี่ยทางลง ส่วน 90 พี่น้อง RT 90 โค้งเขียว โค้งผ่านเขียว โค้งผ่านเขียวพี่น้อง เครื่องยังนิ่งๆ อยู่พี่น้อง รถมือสองพี่น้อง ลุยมือเนาะ อีกจักตังดู ไม่รู้ว่าจะไถได้ไหม ดินเขาล่มเลยพี่น้อง ครับ มาครับพี่น้อง ดินดากพี่น้อง ดินดากเลย ติดล้อเลยพี่น้อง ติดผ่านเลย อยู่พี่น้อง ผ่าน โอ้ย เหนียวพี่น้อง ดินดาก ผ่านเกินโพด คุยเอาพี่น้อง โอ้ โอ้ 90 ดินดากพี่น้อง โอ้ย ล่มเลยพี่น้อง โซนนี้ก็สิได้คาดเอาพี่น้องนี่ เหนียวแฮง สิเอาคาดเอาไว้ดิพี่น้องมัน พอละ สิเอารถไถขึ้นไปเปลี่ยนคาดก่อนพี่น้องมัน โอ้โห เหนียว เอาลองยิงล้อก่อนพี่น้อง ลองวะ ห้ามๆ ไหมพี่น้อง มันเป็นตุ่มอยู่แล้วพี่น้อง โอ้โห พี่น้อง หายดากพี่น้อง ที่จริงก็เป็นนาดินทรายอยู่พี่น้อง เอาดินไปถมที่ เอาดินไปถมที่พี่น้อง เอาดินไปถมที่ หายแก้วปวดท้องเลย เฮ้ย เอา